ทีมงานบ้านศรีวิไลพากันไปถึงจุดหมายปลายทาง นั่นก็คือแขวงคำม่วน บ้านของน้องปรารถนา โอ้ย ได้รับการต้อนรับอย่างอบอุ่น คลิปนี้จะพาทุกคนไปนำเสนอก็แล้วกัน สบายดี FC แฟนคลับทุกๆท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้อีกคลิปหนึ่งก่อนนอนสาท่านผู้ชมเนาะ ห่างหายกันไปโดนไปโดนเนาะ เฮ็ดคลิปแล้วละก็เดินทางออกจากบ้านตนเองเข้ามาสู่ในเมือง ระยะทางก็เกือบ 30 กว่ากิโลได้ ท่านผู้ชม ใช้เวลาเกือบเป็นชั่วโมงพุ้นละ เบิ่งภาพบรรยากาศก็แปลกหูแปลกตา บ่ได้อยู่ที่ห้องทำงานหม่องเก่าหม่องเดิมของเฮาเนาะ อยู่หม่องใหม่ท่านผู้ชมเนาะ ยังไปติดตามการเคลื่อนไหวของชาวบ้านศรีวิไลเช่นเก่าเช่นเคยเนาะ เห็นเขาเจ้าเดินทางตั้งแต่ตอนสายๆบ่ายๆ ออกจากเซโนมุ่งหน้าขึ้นมาทางเหนือ ทะลุเข้าเขตแคว้นแดนคำม่วน ทุกคนเอ้ย เป็นแขวงเป็นจังหวัดที่มีถ้ำที่ใหญ่ที่สุดในลาวหลายถ้ำ ท่านผู้ชม เป็นทั้งถ้ำใหญ่ที่สุด เป็นถ้ำที่ยาวที่สุดอยู่ในลาว อยู่คำม่วนนี่มีถ้ำประมาณสามสี่แห่งพุ้นน่ะเนาะ มีถ้ำปลา มีถ้ำหยังเกาะ มีถ้ำพระ ถ้ำกองลอ แล้วก็มีถ้ำปลาเสื่อม ล่าสุดเนี่ยถ้ำปลาเสื่อม ยาวประมาณ 7 กิโลบ่ แล้วก็มีอีกถ้ำหนึ่ง ถ้ำอีหยังพุ้นแหละ มีอีกสามสี่ถ้ำพุ้นน่ะท่านผู้ชม ซึ่งเป็นแหล่งท่องเที่ยว แล้วก็เมืองลับแลก็อยู่ที่แขวงคำม่วนนี่แหละ เดินทางทะลุจากปากถ้ำเบื้องนี้ ทะลุออกไปเบื้องนั้น มีหมู่บ้านลับแลอยู่หั่นบ้านหนึ่ง สมัยก่อนเส้นทางรถบ่มี จะออกเข้ามาสู่ซื้อเครื่องซื้อของได้ลอดถ้ำนั้นมา ก่อนที่บ่ทันค้นพบถ้ำหั่นน่ะเนาะท่านผู้ชม คือบ่มีผู้ใดฮู้ และคนชาวบ้านอยู่บ้านลับแลตัวนั้นก็บ่ยอมออกมา จนว่าปลดปล่อยมาแล้ว บ้านเมืองได้มีการพัฒนาเจริญ การท่องเที่ยวเริ่มเข้ามา มีคนไปหาปูหาปลาอยู่หั่น เห็นเป็ดออกจากปากถ้ำนั้นมาตอนเช้าๆ ตกตอนแลงมา เป็ดแล้วก็เข้าปากถ้ำมันกลับคืนไป คนอยู่ฝั่งนี้ก็สงสัยเด้บัดเนี่ย อ้าว เป็ดคือไปคือมาได้ มันบ่แม่นมีบ้านคนอยู่พุ้นบ่ หลายมื้อต่อหลายมื้อ แต่งคนย่างนำเป็ดไป ไปทะลุเห็นหมู่บ้านอยู่กลางป่ากลางดง โอ้โห ท่านผู้ชม เว้ามาแล้วคือกับหนังเลย คือกับเมืองบังบด คือเมืองลับแล แต่มันมีจริงอยู่ที่แขวงคำม่วน แขวงที่บ้านเกิดเมืองนอนของน้องปรารถนานั่นเองเนาะ หลังจากไปฮอดบ้านของน้องปรารถนาแล้ว โอ้ย ทั้งทีมงานบ้านศรีวิไลก็หลายคนถ่ายมุมนั่น หลายคนถ่ายมุมนี่ ทางด้านหลังของบ้านศรีวิไล ของบ้านน้องปราดศรีวิไลก็มีโฮงกลั่นเหล้าขาว มีท่งนา มีภูเขาหินปูน โอ้ย เดี๋ยวนี้ภูเขาหินปูนอยู่ทางแขวงคำม่วนได้กลายเป็นมรดกโลกแห่งที่ 4 ของประเทศลาวไปแล้ว เป็นมรดกโลกได้ ภูเขาหินปูนได้ เอิ้นว่าภูผาม่าน ท่านผู้ชม เป็นแหล่งท่องเที่ยว ขึ้นสลิง ไปโหน อีหยังก็เอิ้นว่าหยัง ขัวอู่ ไปโหนใยแมงมุม โอ้ย หลายกิจกรรมอยู่ทางคำม่วนเนาะ เบอร์ 11 เบอร์ต้นๆ ก็คือหลวงพระบาง มรดกโลกแห่งทำอิด ที่สองก็คืออยู่จำปาสัก วัดภูจำปาสัก ที่สามก็คือท่งไหหิน อยู่ที่เชียงขวางเนาะ ที่สี่นี่ก็คือภูเขาหินปูน อยู่ที่คำม่วน สี่แห่ง ท่านผู้ชม FC แฟนคลับเนาะ อยากให้ทุกคนไปชมคลิปนี้นำกันสาก่อน แล้วจั่งมาพ้อกันในช่วงต่อไป มาฮอดบ้านฮอดเฮือนน้องปรารถนาแล้วเด้อพี่น้องเฮา ฮอดแล้ว ภาพบรรยากาศภูเขาหลังบ้านน้องปรารถนาค่ะ โอ้ย งามเด้อพี่น้องเอ้ย เปีย อันนี้คือบ้านน้องปรารถนาค่ะนี่ บ้านน้องปรารถนาค่ะ ข้างหลังนี่เพิ่นสิเป็นโรงต้มเหล้าเด้อค่ะพี่น้อง ทางหลังนั่น เปีย นาปังเพิ่นค่ะ นาปังเพิ่น โอ้ย คักเด้อพี่น้องเอ้ย เปีย จั่งใด๋ล่ะ เขา นาปังนี่บ่ม่วน ปราดค่ะ เนี่ย สิ่งที่พลาดไม่ได้ค่ะ เสียงส่งเสียงดังเด้อนี่ เบิ่ง ตอนมาฮอดน่ะ เกลอนเพิ่นอยู่ส่ำนี้เด้ แม่ใหญ่ศรีนั่งเฝ้า เฝ้า เออ มันแม่งสั่นนะแม่ จังไง แม่งสั่นเลย แม่ไปกินเป็นไงคนบ่ได้ เฮ้ย หาลักไก่มา ลักไก่ไผ จังหวะ จังหวะจะไปเที่ยวกัน จังหวะจะไปเที่ยวกัน เฮ้ย พี่ หาเช้าอีกไปเถอะ ไปละ ยัง ยัง ลุก ยัง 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 หาบ่มีบ่เกี่ยว สิพาไป สิพาไป แล้วตอนนี้อันนี้กับเรา อันเราอันนี้ คือเขาสิเอาหมูมา มีฮอดเป็ด มี ฮอด เอาหมานี่เป็นหยังแม่ มันง่ายนี่ก็ แต่ว่าเอานี่ก็เอาหาไปหาใหม่มาเสียบเอา อาหารบ้านนี่กินเหล้าเพื่อนกันแม่กับลูกเพิ่นคือได้คนเดียวแล้ว น้องปราดค่ะ บรรยากาศนะคะคึกคื้นมากเลย ตามเราไปต่อสิ เป็นหยังไง อันผู้ใดมาทางหลังก็คือมิดซีรีส์หมดบ่โลดซั่นเด้ ก็เลยอยากรู้ว่ามันมีอีหยังอยู่นี่ ของจริงของปลอมน่ะ จับได้มันจะปลา จับได้มันจะปลาแล้ว ผู้ใดเข้ามาก็มิดซีรีส์ซีรีส์ซั่นเด้ ก็เลยนำมาเบิ่งมันอีหยังอยู่นี่ คือจังมิดกระดอกกระเดียแท้ซั่นดอก นี่สีเจ้ากวนไก่เพิ่น บรรยากาศนะคะคึกคื้นมากเลย ตามเราไปต่อสิ เป็นหยังไง ประเด็ดอีหยังเนี่ย ต้มอีหยัง ใส่ปลาแท้เลย แกงขาว เฮ็ดอีหยังเนาะจ้า ทางนี้กับข้าวนี่เนาะ หอมแม่หัวอยู่กิน ลูกหม้อหนึ่งน่ะยังหม้อหันสุกเลยบัดนี้ เฮ็ดอีหยังล่ะแม่ แกงอันนี้เลย แกงบุญติ ยอดบุญบ่ ได้ยินข่าวว่าแกงยอดบุญ แกงปลา บรรยากาศบ้านน้องปรารถนาค่ะ ทางครัวกำลังเฮ็ดกับข้าวคึกคืนอยู่ค่ะพี่น้อง อันนี้คือ เอาหนึ่ง สอง สาม แม่มันนี่หมาสิกัดไก่ทีได้นี่ สิมาจอบกัดไก่ ถือไก่จิกเตะ อันนี้ไก่หรือเตะเอา โอ้ ถือไก่จิกไก่เตะ มันจะคักบ่ สิฮ้องเอกๆเลยบัดนี้ มีจะอยู่ได้กินอยู่อันนี้ อันนี้ตะมวนที่พี่น้องมาเดินเหรอ อันนี้ไม่เดิน อยู่หน้าบ้านนะ บ่อยู่จักคนที่มาโห่กันอยู่หลังครัวได้บัดนี้ มาหาอ้ายกินไก่แก่แล้ว เอาเหี่ยวผู้ใดย่างเข้ามาก็มิดซีรีส์ ซีรีส์มันไปกันหน้าไปนำเบิ่งกันน่ะ คือมามิดแท้ว่าหั่นดอก เห็นบ่ทุกคน ภาพบรรยากาศที่ครอบครัวน้องปรารถนาพากันแต่งอยู่ครัวกินต้อนรับในค่ำคืนน่ะ ทีมงานของบ้านศรีวิไลก็บ่นิ่งดูดายเด้ โลกันมาอยู่ในห้องครัว พากันจับหั่นจับนี่ แต่งกอกแต่งกิน ยังเห็นภาพบรรยากาศเตาไฟแบบเดิมๆ แบบบูฮานบูฮานอยู่เนาะ ทั้งไอ้เคกับยายสีตึงก็ห้วย พากันจับตุกสีขาวๆ นั่นมาเนาะ เขาเอิ้นว่าน้ำตาเทวดา หรือบางคนเอิ้นว่าน้ำตาผีเปรต โอ้ย เนาะ เห็นจอกน้อยๆ แก้วน้อยๆ อยู่หั่น แสดงว่าลองกันแล้ว ลองน้ำตาเทวดาของชาวบ้านของน้องปรารถนากันแล้ว ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นสดๆ ฮ้อนๆ เนาะ แล้วมื้อนี้บ่ฮู้ว่าเขาเจ้าสิไปพักผ่อนอยู่ไส ท่านผู้ชม ทุกมื้อนี้ก็ คันกรณีเป็นหมู่บ้านอยู่ในเมืองแท้ก็บ่เป็นหยัง คันเป็นหมู่บ้านในชนบท สิไปนอนอยู่เฮือนก็ต้องได้ไปแจ้งนายบงนายบ้าน แจ้งกอกแจ้งกลุ่ม แล้วก็นอนพักผ่อนได้ คันอยู่บ้านนอกบางบ้าน คันบ่ไปแจ้งนี่ ห้วย เป็นขนาดบ้านเก่าของเจบ่าวลาวนะ บ้านเกิดเมืองนอนแท้ๆ เฮาพาหมู่คนต่างประเทศไปนอน ดามคืนก็ยังถืกเขาไหม้เด้ สิว่าหยังก็ว่าเป็นคนไทย สิว่าเป็นคนต่างประเทศจั่งใด คนลาวนำกันก็ถืกไหม้นะ ท่านผู้ชมเอ้ย ได้ฆ่าหมูเป็นโตพุ้นใด แต่ทุกมื้อนี้โลกมันไปไกลแล้วเนาะ แต่ว่าถามว่ากฎระเบียบลาวมีบ่เดี๋ยวนี้ บ่มี กฎระเบียบลาวบ่มี มีพาสปอร์ตเข้ามาถูกต้องไปนอนไสก็ได้ แต่ว่ามันมีกฎระเบียบของชุมชน เขาเอิ้นว่าจาฮีต ฮีตคองประเพณีของชุมชน ซึ่งกฎหมายก็มีอยู่ แต่บ่สามารถที่ไปครอบงำกฎระเบียบวิถีชีวิตของบ้านนั้นๆ ของชุมชนนั้นๆ แต่ละชุมชนบ่คือกัน ท่านผู้ชม เอาก็ฝากคลิปนี้อีกคลิปหนึ่งไว้ให้กดไลค์ กดแชร์ กดติดตามก็แล้วกันเนาะ ไผมีคำคิดคำเห็นแนวใด ส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี